มื้ออื่นคือว่าอันบวชบ่ทันอยู่วัดสำราญผู้หนึ่ง จั่งอันเณรนะ เอามาคู่กันกับเณรน่ะ กับผู้สิบวชเณรอีก เอาจริงบ่น้อบัดนี้น้อ หลวงพ่อฮ้ายๆ เด้ ตีพร้อมเด้หลวงพ่อหั่น เห็นบ่เนี่ย ถืกฝ่ามือปั๊วะโลดแต่ละมื้อหั่น มันตาย้านเด้หลวงพ่อนั่น เนาะ นี่เป็นครูบาเณรแล้วอันนี้ ครูบาเณรเหงานอน ครูบาเณรตกเขา กิ่งอุ้มลุ่มลงหน้าผา ครูบาเณร คือที่ออกไปธุดงค์ไปฝึกนอนแบบ เรียกว่ามีเก่งเก่าๆ นะ หาวิธีนั่งหลับ นั่นแหละ เด็กน้อยก็ซ่าง อย่าคิดว่าเขาบ่รู้เด้ บางคนเกิดมาเป็นสกิทาคามี คือเป็นผู้เกิดอีกคราวเดียวก็ได้เด้ บรรลุอรหันต์ในชาตินั้นเลยก็มีเด้ ได้ฮอดพระสกิทาคามีก็มี หรือโสดาบันเจ็ดชาติสามชาติ ได้ทั้งนั้นเด้ อย่าคิดเด้ว่าเขาบ่รู้ แต่อีกอย่างหนึ่งก็คือ น้อยๆ นี่ ถ้ามันมีผู้เปิดให้ เขาก็รู้ในใจเขาเองแหละ เข้าใจว่าคำว่าเปิดบ่ คือครูบาอาจารย์เปิดหรือต่อของเดิมเพิบ เขาก็รู้ของเขาเองในหั่นแหละ แต่ว่าร่างกายเขาบ่ทันได้ทน ก็คือร่างกายบ่ทันได้ทนต่อความร้อน ความหนาว ความหิว ร่างกายต่อการเดินทางไกล แต่นั้นเฮาจึงเอามาฝึก ที่นั่งอยู่นี่ บ่แม่นเอามาว่าให้เขาไปนอนซะ แบบนั้นแบบนี้เด้ มันได้อีหยังตั้งหลายอย่าง ความอดทนเป็นที่หนึ่ง ความพยายามที่สิสู้กับใจตัวเอง ในความเกียจคร้าน พยายามที่สิสู้กับคำสอนคำด่า ข่มใจความโมโหของเจ้าของเอง บ่แฮงเด้ มันบ่แม่นได้น้อยๆ เด้ ที่เอาเด็กน้อยมานั่งอยู่ใกล้ๆ ก็เลย มันง่วงนอน ตามธรรมดา ถ้ามันบ่อดทน ถ้ามันบ่มีความเพียรพยายาม มันลุกหนี มันเครียด มันไห้เด้ แม่นบ่ล่ะ ของเก่าเขามีก็แล้วกันนา บ่ซั้นมันสิอยากบวชตั้ง 5 ปีบ่ ข้อยตัวมันบ่บรรลุมาแม่งแต่ในท้องโลดเนาะ เอา ถ้าว่าโสดาชาติที่สอง ชาติที่สาม มันก็บรรลุมาแต่ในท้องตั๊ว แต่ก่อนเกิดพุ้นตั๊ว นั่นแหละ จั่งว่าพยายามอย่ามาตำหนิอันนั้นอันนี้ ตัวเองบ่ได้บวช แม่นนักบวชก็ซ่าง สิมาตำหนิความนั้นความนี้ แม่นนักบวชก็ซ่าง ล้วนแล้วแต่เป็นการก่อความเร่าร้อนกังวลเข้ามาใส่ใจเจ้าของทั้งนั้นเลย อย่าลืมเด้ เพราะว่าขนาดว่าโสดาปัตติมรรค หมายถึงว่าบ่ทันได้ผล โสดาปัตติมรรคนี่เป็นคนที่มีความยินดี มีความพอใจในสงบ แล้วก็มั่นคง หรือเรียกว่าเป็นผู้มีความเพียรมากเหมือนกัน แล้วก็ยึดมั่นถือมั่นในข้อวัตรปฏิบัติตัวเองเด้ เวลานี้ตั้งไว้เดินจงกรม เวลานี้นั่งสมาธิ เวลานี้ฟังธรรม เวลานี้สวดสาธยายธรรมบทใดบทหนึ่ง ท่องจำหรือท่องบนเด้ เนี่ย แล้วก็สิเข่งในข้อวัตรปฏิบัติตัวเอง บิณฑบาตเป็นวัตร ฉันอาสนะเดียวเป็นวัตรมั่ง ฉันในบาตรเป็นวัตร เมื่อวางมือจากหัตถบาตร คือเอามือออกจากบาตร ไม่ฉันอีก ไม่รับของที่รับส่ง นี่พวกนี้อยู่ในขั้นกำลังเดินทาง เรียกว่าโสดาปัตติมรรค บ่ทันถึงผล ตัวเพิ่นสิเคร่ง แต่สิมีความปลื้มปีติปราโมทย์ จิตใจสิรื่นเริงบันเทิงในธรรมอยู่ ในสิ่งที่ตัวเองเฮ็ด ในสิ่งที่ตัวเองกำลังปฏิบัติในตนเอง แต่ว่าสิมีอยู่อันหนึ่งบัดนี้ บางทีมองออกนอก เมื่อตัวเองปฏิบัติดีแล้ว ตรวจสอบศีลตัวเอง โอ้ ดี กูบ่มีข้อด่างพร้อย ตรวจสอบข้อวัตรปฏิบัติตัวเอง กูปฏิบัติเคร่งครัด ตรวจสอบทุกอย่างนะ กูตรงเบิด ระวังความคิดอันหนึ่งบัดนี้ หลอยออกไป แอบมองผู้อื่น แล้วก็ไปตำหนิผู้อื่น ทั้งๆ ที่ไม่พูดออกมา เข้าใจบ่ล่ะ เหมือนกันเลยกับพระอันนั้น ซื่อว่าได้ละ พระนันทะ เพิ่นซื่อว่านันทะ แต่ว่าบ่แม่นพระนันทะองค์นี้ อีกองค์น้องพระพุทธเจ้า เพิ่นเห็นพระมหากัปปินะ เป็นเถระผู้มีอายุมากแล้ว สิ 70 80 ไปแล้วล่ะ บ่เห็นพระมหากัปปินะนั่นเดินจงกรมจักเทื่อ บ่เห็นนั่งสมาธิจักเทื่อ นั่นยามใดก็เห็นเว้ากับผู้นั้น เว้ากับผู้นี้ หัวเราะผู้นั้น หัวเราะผู้นี้ มีการหลายๆ อย่างที่ออกไปตำหนิแหละ นั่นแหละ ตำหนิ บ่ทันได้เว้าออกปากเด้นี่ คิดในใจเด้นี่ คิดนึกตำหนิอยู่ในใจ โอ้ย สงสัยท่านผู้นี้ ที่เฮาเคยได้ยินมาว่าเป็นพระอรหันต์แล้วเด้อ อาจจะบ่แม่นแล้วล่ะ แล้วเบิ่งบ่เห็นเดินจงกรมจักเทื่อ บ่เห็นนั่งสมาธิ บ่เห็นว่าสิเฮ็ดนั่นเฮ็ดนี่ บ่คือเฮา นั่น เฮานี่เทิงนั่งสมาธิ เทิงเดินจงกรม บิณฑบาตเป็นวัตร เป็นผู้บ่คึกคะนองในปาก ส่วนพระมหาเถระอันนี้ โอ้ย คึกคะนองในปาก เดี๋ยวก็เว้าแงะผู้นั้นแงะผู้นี้ นะ ไปจั่งซั้นล่ะว่า มีความกระยิมยิ้มย่อง เห็นบ่ เกิดความกระยิมยิ้มย่องลำพังตัวเอง เข้าใจว่าตัวเองบรรลุพร้อมเด้ บ่ธรรมดาเด้ นี่คือความเข้าใจ จั่งซั้น มือใหม่มาที่ว่าไปนั่งสมาธิ จิตบ่สงบ เห็นบ่ล่ะ จิตบ่อยู่ฐานที่ตั้งแห่งความสงบของตนเอง เกิดความอึดอัดหงุดหงิด มีความสงสัยนั่นนี่ พุ่งความคิดออกไปทางนอกเรื่อยๆ เรื่อยๆ 2 มื้อ 3 มื้อเข้าติ เข้าไปหาพระพุทธเจ้า เห็นบ่ล่ะ ขนาดบ่เว้าเด้นี่ บ่ได้เว้าออกทางปากครับ นี่ กรรมสอง หมายถึงทางใจนี่เป็นเจตนานี่ ตัวหนักกว่าหมู่อยู่แล้ว ที่สองคือปากบ่ทันได้เว้า นี่มีเฉพาะจิตเจตนา ส่งจิตออกนอก ไปตำหนิติเตือนผู้นั้นผู้นี้นะ พระพุทธเจ้าก็เลยบอก เธอได้หมิ่นประมาท หรือประมาทพระมหาเถระ อันผู้มีนามว่ามหากัปปินะแล้ว มหากัปปินะนะ เธอเป็นผู้พ้นแล้วจากทุกข์ทั้งปวง แต่ว่าตัวเองเนี่ยกำลังฝึกหัดปฏิบัติตัวเอง เป็นจั่งใด การที่ส่งจิตส่งใจออกไปตำหนิผู้นั้นผู้นี้ ว่าเขาเป็นแบบ ว่าเขาเป็นแบบนี้ เธอมีความสงบเกิดขึ้นได้บ่ บอกไม่ได้พระเจ้าค่ะนะ เพิ่นก็ไล่ไปไล่ไป ถ้าอย่างนั้นเธอจงไปขอขมาลาโทษกับพระมหาเถระองค์นั้นเสีย ตามความเป็นจริง ก็ไปล่ะ แต่เขาเจ้าเป็นคนซื่อเด้ ยอมรับว่าตัวเองผิดแล้ว ว่าตัวเองเนี่ยได้ตำหนิจริงๆ เข้าไปกราบแทบเท้า แล้วก็นั่งกระยองพนมมือขึ้น บอกว่า ข้าแต่มหาเถระ ผู้ข้านี่ได้ตำหนิติเตือนองค์ท่านว่าบ่มีข้อวัตรปฏิบัติ คึกคะนองปาก มีแต่เล่น มีแต่ยิ้มแต่หัวกับผู้นั้นผู้นี้ก็ว่าไป ข้าพเจ้าได้ว่าแบบนี้แบบนี้ เห็นบ่ล่ะ เพิ่นก็ว่าบุคคลผู้รู้แล้ว เป็นผู้ไม่มีความโกรธแล้วนะ จะเอาอะไรกับบุคคลผู้ไม่รู้ นี่ นั่นแหละ โทษนั้นไม่มีแก่ท่าน แล้วเพิ่นก็สอนพร้อมเด้ เลยได้โสดาปัตติผลตอนนั้นเลย ในขณะที่ฟังมื้อนั้นน่ะ เห็นนะ เขาเจ้านั่งยองๆ เอา นั่งยองๆ พนมมือ ฟังแล้วบรรลุพระโสดาปัตติผล นั่นแหละ มันมีอยู่ มันมีในกรณีนี้มีหลายองค์เด้ แม้กระทั่งภิกษุองค์หนึ่งบิณฑบาต เป็นคนสิสำรวมกายวาจา มื้อนั้นไปเผลอแนวใดล่ะ กายวาจาใจมาตลอดเลย ไปบิณฑบาตในระหว่างท่ามกลางหมู่บ้าน นี่เพิ่นก็สำรวม แต่ว่าตาเพิ่นก็สอดส่ายอยู่ หากบ่ทันได้นั่นนี่มาคิด แต่ว่าน้อมเข้ามาแล้วเกิดความกระยิมยิ้มย่องในตนเอง ว่าเฮานี่ปฏิบัติดี ปฏิบัติชอบ สำรวมตา สำรวมหู สำรวมลิ้น สำรวมดัง สำรวมกิริยามารยาท บิณฑบาตไป บิณฑบาตไปด้วยความเคร่งครัด ขรึมเหมือนเดินจงกรมไปตลอด แต่ว่าไปเห็นหญิงผู้หนึ่งกำลังหาบของ หาบของย่างไปตามทาง บ่เห็นเพิ่น ผู้หญิงนั่นบ่เห็นเพิ่น ผู้หญิงนั่นก็ไปเรื่อย เพิ่นก็ไปของเพิ่น พอเลยหญิงอันนี้นะ ตำหนิเขาแล้วเห็นบ่ บ่ฮู้จักพระสงฆ์องค์เจ้าผู้ปฏิบัติดีปฏิบัติชอบเลย หญิงอันนี้เป็นหญิงมีความคิดต่ำทราม เขาบ่เห็น จักว่าล่ะ บ่เฮ็ดบ่ ว่ามีพระสงฆ์องค์เจ้าเข้ามาในที่ บ่มีความเคารพนอบน้อม เป็นหญิงถ่อย นั่น แล้วก็จนบิณฑบาตไป เพิ่นก็ฉันนั่นนี่เรียบร้อยแล้ว เกิดความเร่าร้อนกังวลในตัวเองเด้ นี่ ขนาดนั้นแหละ ขนาดคนธรรมดากับเพิ่นก็ยังบ่ให้เฮาไปตำหนิ นักปฏิบัติทั้งหลาย ก็เป็นแนวเดียวกันนั่นแหละครับ ผู้ตำหนิพระมหากัปปินะ พระพุทธเจ้าก็บอกคือเก่ากันนั่นแหละ คนดีที่ไหนจะไปตำหนิคนอื่น ใช่คนดีจริงหรือไม่ นี่ พุทธเจ้าสอนให้ เห็นบ่ มื้อนี้เพิ่นถาม มันเป็นเมื่อวานนี่ มันเป็นวานนี่ เมื่อวานนี้เธอได้ไปตำหนิใครหรือไม่ สำรวจตัวเอง สำรวจตัวเองก็ยังว่าตัวเองเป็นผู้ปฏิบัติดี ปฏิบัติชอบ สำรวมกาย สำรวมวาจา ตา หู จมูก ลิ้น เป็นผู้มักสำรวม เป็นผู้มักน้อย เป็นผู้สันโดษ เป็นผู้ปฏิบัติชอบ ตามมรรคมีองค์แปดว่ะ พุทธ ยังบ่รู้ตัวเด้ พุทธเจ้า เธอได้ตำหนิหญิงคนหนึ่งหรือไม่ จั่งคิดได้ เห็นบ่ ธรรมดาเด้ นั่น บ่ต้องไปคิดพ้อว่า โอ้ ขอให้ท่านจงไปขอโทษเขาซะ พุ้น มันธรรมดาเด้ พระพุทธเจ้าบอก ก็ได้ไปขอโทษอีหลีแหม ว่าดูก่อนน้องหญิง วันนั้นน้องหญิงได้เห็นอาตมาหรือไม่ ผู้หญิงเลยก็บอกว่า อีฉันบ่เห็นพระมหาเถระเลย เนี่ย อีฉันบ่เห็นเลย ว่าซั่น นั่น คิดเอาเองว่าเขาบ่เคารพเจ้าของ คันแท้เขาบ่เห็น แต่ว่ามื้อนี้กิริยามารยาทคนละอย่าง เพราะว่าเดินตรงเข้าไปหาเขา พุ้นเขานั่งถ่าอยู่ไกลๆ พุ้น คนตะกี้ว่าแต่เห็นพระนั่งปั๊บ พนมมือไหว้โลดเด้ แม่นบ่ล่ะ ก็คือซุมื้อนี้เด้ นางอันนั้นที่จริงลาวบ่เห็น พอแต่ว่าเห็นพระองค์นั้นย่างมาปุ๊บ ลาวนั่งไว้แล้ว ลาวเห็น ก็ยังคิดว่า ต้องจั่งซี้แน่แม่ ยังคิดอยู่เด้ นั่นแหละ แต่ว่าก็ต้องไปถาม ถามแล้ว หญิงคนนั้นบ่เห็นในมื้อนั้น มื้อนั้นผู้ข้าหาบน้ำ หาบของไป บ่เห็นท่านจริงๆ ก็เลยบ่ได้ทำความเคารพ ตามปกติแล้ว โดยความเคารพนอบน้อมของผู้ข้า มีต่อพระรัตนตรัย มีมาตรการไหนๆ แล้วเนี่ย เขาเว้า เห็นบ่ ละอายเอง เห็นบ่ บัดนี้ มื้อนั้นอาตมาได้คิดแบบนี้แบบนี้กับน้องหญิง น้องหญิงได้โปรดอดโทษให้กับอาตมาได้บ่ นั่น เขาบ่รู้เรื่องเด้ ผู้หญิงผู้นั้น โทษนั้นบ่มีแก่ท่าน ตัวผู้ข้าเองก็บ่รู้เรื่องว่าท่านได้คิดประมาทแบบนี้นะ อย่ากล่าวว่าอดโทษเลย ขอให้พระคุณเจ้าเนี่ยได้โปรดอดโทษให้ผู้ข้าด้วยเถิด มึงเขาขอโทษคืนนี่ธรรมดาบ่ มื้อนั้นบ่เห็นจริงๆ นั่น จั่งซั่นแล้ว ธรรมดาบ่ นั่นแหละ คือหลวงปู่ดู่เพิ่นเว้า คนดีเขาไม่ตีใครหรอก แม่นบ่ล่ะ นั่นแหละ เพิ่นเว้าไปแบบนั้น นักปฏิบัติธรรมจริงๆ ก็ต้องสำรวมตัวเองนั่นแหละ อันนี้คือเป็นเรื่องส่วนเฉพาะในตัวเองเฮา แต่ว่าเป็นธรรมดา บัดนี้ การอยู่ร่วมกันของคนในสังคม คำว่าปล่อยวางกับปล่อยปละละเลยคนละอย่างกันอยู่ จักกะละ ก็ในเมื่อมันมีมา มีผู้มาพาล อันธพาลกับเฮา เฮาก็ต้องป้องกันตัวเองเป็นธรรมดาเลยเว้ย บ่แม่นปล่อยวางแบบภิกษุเมืองนาลันทาที่เขาไปตัดคอเด้ เห็นบ่ล่ะ อันนั้นปล่อยปละละเลยโพดดอก มันบ่สู้จักเม็ด จั่งซั้นแล้ว พวกมุสลิมเติกเผาเมืองนาลันทา ฆ่าพระเป็นหมื่นเป็นแสน เห็นบ่ เฮานี่บ่ยอมเด้ เฮานี่ กูก็ฆ่ามึงได้คือกัน บ่ได้แม่นเด้ จั่งซั้นแล้ว ภัยอันตรายพวกนี้ คนพาลมันบ่ได้ฮู้จักหยังเด้ มันบ่ได้ฮู้จักว่าสิ่งใดเป็นโทษ สิ่งใดเป็นประโยชน์ อันใดเป็นคุณ อันใดบ่เป็นคุณ มันบ่ฮู้เด้ การปกป้องตัวเองก็ต้องมีธรรมดา แต่ว่าฆ่าด้วยใจวางเฉย เขาว่า เฮ็ดได้บ่ วางจิตเป็นกลาง เฮ็ดได้บ่ล่ะ เดี๋ยวจั่งซั้นแหล้ว พุทธเจ้าก็สอนคือกันหน้า เป็นหยังสิบ่สอน สอนพระเจ้าปเสนนี่ พวกนั้นไป พวกอันคนพาลไปสร้างวัดอยู่ข้างๆ วัดเชตวันนั่นน่ะ เป็นหยังสิบ่สอนวะ ศึกษาถึงบ่ เดี๋ยวนี้ผู้ศึกษาก็ดีเนาะ เพิ่นว่าได้สอนไปฆ่า แต่ว่าพระเจ้าปเสนเนี่ยไปรับสินบนเขา ก็เลยปล่อยให้เขาสร้างไป ขนาดอันให้พระอานนท์ไปเอิ้นแล้วก็บ่มาเข้าเฝ้า หมายถึงบ่มาหาพระพุทธเจ้า ให้พระเถระทั้งพระโมคคัลลาสารีบุตรก็ยังบ่มาอีก เพิ่นไปกับพระสงฆ์เองเลยบาด จำเป็นเลยเข้าไปต้อนรับตัว เพิ่นก็บอกตัว อันใดเป็นโทษ อันใดเป็นคุณ อันใดเป็นประโยชน์ ฮู้จักบ่ว่า พวกคนทั้งหลายนี่เมื่อสั่งสมกำลังเขามากขึ้น อย่าว่าแต่ของที่ไปรับสินบนเขามาเลย ประเทศตัวเองก็สิบ่มีไปอยู่นั่น เพิ่นก็เว้าส่ำนี้ก็ฮู้จักตัวเนาะ เพิ่นว่าจงไปฆ่ามัน เพิ่นบ่ว่าดอก มีแต่เฮานี่ล่ะว่า จั่งซั้นแล้ว มีแต่เฮานี่แหละ แต่จริงๆ เพิ่นบ่ได้ว่า เฮาก็บ่ว่าดอก แนวมื้อนี้ เพิ่นพุทธเจ้าบ่ได้ว่า บ่ได้เว้าแบบนั้น บ่ได้ว่าไปให้ฆ่า เพิ่นมองอันใดว่าเป็นโทษเป็นประโยชน์ อันใดเป็นประโยชน์มากประโยชน์น้อย อันใดควร สิ่งใดบ่ควร อีกต่างหาก บ่แม่นเพิ่นสั่งอันนั้น พระเจ้าอชาตศัตรูบ่นั่น เพิ่นก็สอนเบิดนั่นแหละ แต่ว่าในหนังซีรีส์ก็ยังเว้ายกตัวอย่างเรื่องงูเด้ซั้น แม่นบ่ล่ะ แต่ว่าในความเป็นจริงบ่ได้ยกตัวอย่างเรื่องงู ในความจริงอันที่เพิ่นสอนนั่นน่ะ ต่างหาก ถ้าจะทำให้ทำเท่าที่จำเป็น ในขณะที่ทำให้วางคิดอย่างไร เราทำเพื่อผู้อื่น ไม่ได้ทำเพื่อเรา หนึ่ง วางจิตให้เป็นกลาง อันนี้เป็นโทษ อันนี้เป็นประโยชน์ ทำเพื่อคนหมู่มากหรือคนหมู่น้อยนี่แหม นี่เพิ่นสอนแนวนี้ เพิ่นบ่ได้ว่าให้ฆ่าดอก แต่ว่าพระเจ้าอชาตศัตรูว่า ถ้ามีการฆ่าจะทำยังไงนี่ เนี่ยแหละ ไปอ่านเอาเด้อ มันมีอยู่ในไตรปิฎกนั่นแหละ นั่นแหละ ว่าปล่อยวางกับปล่อยปละละเลยคนละอย่างกันอยู่ดอก เฮาบ่ได้ยอมเด้ ถ้ามาอันธพาลใส่เฮาแล้ว จั่งซั้นแล้ว นั่นแหละ บัดนี้น้อมเข้ามาในเรื่องของเฮา คือคำเว้าหลวงปู่มั่น เฮาก็ยังจื่อบ่ได้ลืมจักเทื่อเด้ การตำหนิติเตือนบุคคลผู้อื่น แม้นผู้นั้นจะผิดจริงก็ตาม ป๊าดโธ่ บ่ธรรมดาเด้ แม้นผู้นั้นจะผิดจริงก็ตาม ก็เป็นการแส่เรื่องเร่าร้อนกังวลเข้าสู่หัวใจเจ้าของดีๆ นี่เองเด้ จะไปว่าอะไรกับบุคคลผู้เขาถูก แม่นบ่ ผู้เขาถูก ผู้เขาเป็นธรรม บาปกรรมนั้นซ้ำสอง ซัดเข้าหลายกว่าเก่า คนที่ผิด เฮาก็กังวลเร่าร้อนอยู่แล้วเนาะ เหมือนกันกับพระหยังล่ะ นันทะที่ตำหนิพระมหากัปปินะ หรืออีกองค์หนึ่งหยังละ ที่ไปตำหนิคนหาบของอยู่นั่นแหละ แน่ เขาบ่เห็นซ้ำเด้ เจ้าของคันฮ้อนเอาเองเนาะ อันนั้นจั่งซั้นแล้ว สิไปว่าหยังกับผู้เพิ่นบ่มีความผิด แถมซ้ำเป็นผู้บริสุทธิ์ หนักกว่าเก่าเด้ บ่ธรรมดา สังเกตเบิ่งโลด อัน คือพวกไล่พระนั่นแหละ พวกไล่พระจั่งซั้นจั่งซี้ หาจับพระสึกแบบนั้นแบบนี้ เห็นบ่ ผีมาเกิดนำ เข้าใจบ่ล่ะ รู้จักบ่ ผีมาเกิดนำ หน้าคือผีนี่ เห็นบ่ เป็นที่น่าขยะแขยง เห็นบ่ล่ะ นั่นเป็นเรื่องกรรมของเขา อันนี้เฮาเว้าเพื่อเป็นคติมาเตือนเฮาเอง เฮาบ่ว่าเขา เพราะว่ากรรมของเขา แต่บัดนี้ เพียงแต่นำเขามาเป็นคติตัวอย่างซื่อๆ ซั่นล่ะ ผู้ใดอยากพ้นก็อย่าสนผู้ใดนั่นแหละ แต่ว่าถ้ามีคนมาเฮ็ดให้เฮาเดือดร้อนกังวลใจก็เมี้ยนแม่งโลด เอ้า เฮาอยู่แต่เฮาเด้ เฮาบ่เคยออกไปรังควานไผเด้เนาะ นั่นแหละ เฮานี่เอาชีวิตแลกแล้วล่ะกับธรรมะ จักก็ล่ะ ตายก็ตายกับความจริงอันนี้ ตายกับสัจจะ ตายกับการที่ทำประโยชน์เพื่อผู้อื่นได้เด้ มึงมากูยิง มันบ่เฮ็ดหยังมันก็ตายอยู่แล้วนี่ แม่นบ่ซั่น เป็นจั่งซี้ คือสิบ่กล้าตายเพื่อผู้อื่นได้เดี๋ยวนี้ ภาษาตายกูตายมาหลายครั้งแล้วตั๊วเนาะ นั่นแหละ ชีวิตที่มีคุณค่าที่สุดก็คือชีวิตที่ได้ทำเพื่อผู้อื่น สละเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน แต่เห็นประโยชน์ จากว่าเห็นประโยชน์อันเป็นกุศล และสาธารณกุศลอันเป็นประโยชน์ต่อผู้คนในหมู่มาก ทั้งชาตินี้และชาติหน้าพร้อม อันนี้เฮาเฮ็ดได้อยู่แล้วนะ นั่นแหละ ผมบ่เข้าใจดอก ซ้ำอันสิมาเว้าซ้ำนี่เนาะ หนังสือพระไตรปิฎกเบิดทุกฉบับ อันบ่ว่าสิเป็นจุฬา บ่ว่าสิเป็น ส.ธรรมภักดี บ่ว่าสิเป็นของมกุฏ อ่านเบิด พุทธวจนะที่อาจารย์คึกฤทธิ์ดึงขึ้นมาต่างหาก อ่านเบิด 13 เล่ม สิเบิ่งเอา แล้วก็มานอกพระไตรปิฎกอีก แล้วก็ประวัติต่างๆ ประวัติเฉพาะตั้งพระโมคคัลลา สารีบุตร 80 องค์ ไล่มาฮอดพุ้นน่ะ นั่นแหละ ขนาดนั้นเด้ เฮาใส่ใจขนาดนั้นเด้ สิไปสนอิหยังกับคนบ่จักถีบเนาะ ไล่มาประวัติพุทธโฆษาจารย์ ประวัติ อันเท่าที่มีในโลกนี่ ขนขวายมาอ่านเบิดนั่นแหละ บ่แม่นว่าแต่พระในไทยเฮาเว้ย พระอชิตะ หลวงปู่ทวด หลวงปู่ดู่ โอ้ย หลายโพดดอก เพราะว่าเฮาเป็นผู้บ่รู้ เฮาก็เลยต้องอาศัยความรู้จากเพิ่น เข้าใจบ่ล่ะ ประวัติองค์นั้นองค์นี้มีเท่าไหร่ ที่มีให้อ่าน อ่านเบิด เพราะว่านำมาเป็นทางของเจ้าของเอง เพราะว่าเฮาบ่แม่นคนรู้ เฮาบ่เป็นผู้รู้ เป็นคนโง่ เข้าใจบ่ล่ะ ก็ต้องอาศัยความรู้จากเพิ่น พอได้เป็นแนวทาง นั่นแหละ หลายกว่านั้นที่อ่านมานั่นนะ สิว่าหยังกับอัน ตั้งแต่หลวงปู่เสาร์ หลวงปู่มั่นเฮานี่ ไล่เบิดทุกองค์ 100 กว่าองค์ในประวัติของเพิ่นน่ะ ในประวัติทั้งเบิดที่มีอยู่ในลูกศิษย์หลวงปู่มั่น ลูกศิษย์หลวงปู่ปานมื้อนั้น อาจารย์หลวงปู่ปานมื้อนั้น หลวงพ่อสุนมื้อนั้น ไล่ไปติล่ะ พู้นแหล้ว หลวงปู่ปาน หลวงปู่สุนมื้อนี้ บูชาเพิ่นหลวงปู่สุนแม่นบ่ล่ะ เพิ่นสหธรรมิกเพิ่นหลวงปู่โหน่ง อินทสุวรรณโณมื้อนี้ ไล่ไปติล่ะ พระภาคใต้ พระภาคเหนือเบิดแหละ ท่านพ่อคล้ายมื้อนี้ นำเข้าไป เยอะ เพื่อหยัง เพื่อว่าสิมาเป็นแนวทางให้เจ้าของ เจ้าของบ่มีความรู้ นั่นแหละ ว่ากว่าสิมาเว้าอยู่จังซี่ได้ มันบ่ธรรมดาเด้ มันกลั่นกรองคือกันอยู่เด้ เนาะ มันคัดแล้วคัดอีก กลั่นกรองแล้วกลั่นกรองอีกอยู่ มันธรรมดาเด้ พุทธชินโนรสจังซี่ ประวัติเฉพาะ วัตรภิกษุณีอีก 14 องค์ อันเป็นผู้เลิศ แม่นบ่ล่ะ เอ้ย 13 องค์ เลิศแต่ละทาง แม้ภิกขุณีอปทานจังซี่ โอ้ย ทั้งอ่านทั้งซึ้งไปนำ ไม่ธรรมดาว่ะ เรื่องประวัติพิเศษ หรือนั่นของพระราหุลจังซี่ พระราหุล ในบรรดาการทำคุณประโยชน์ของกับมนุษย์นี่บ่หลาย แม่นบ่ล่ะ เมื่อพระราหุลบรรลุพระอรหันต์เนาะ อายุบ่ยืนเด้พระราหุล เมื่อพระราหุลบรรลุอรหันต์ คนที่เคยทำบุญมานำกันกับเพิ่น 101,000 โกฏิ นี่คือเฉพาะบรรลุอรหันต์ เข้าใจบ่ 101,000 โกฏิ ล้าน เอาไปหาตัวหนังสือมาดูว่าเป็นจักคน 101,000 โกฏิล้านแหม โอ้ย มันก็นับบ่ได้แล้วแบบนั้นล่ะเนาะ นี่เอาเฉพาะบรรลุพระอรหันต์ในตอนนั้น ในขณะที่เพิ่นบรรลุอรหันต์ เพิ่นบรรลุพร้อมกันกับหมู่เทพเทวดาที่เคยทำบุญมานำกันนี่ ว่าเพิ่นบ่มีนั่นบ่แม่น เพิ่นเฮ็ดมาแต่หลายชาติแล้ว เพิ่นเกิดนำพ่อเพิ่นมาหลายชาติแล้ว มาซั่นแล้ว ไม่ต้องกล่าวถึงผู้บรรลุโสดา สกิทาคา และอนาคา ยิ่งกว่านั้นอีก นั่น คือเคยเฮ็ดมานำกันเด้ ตั้งแต่อรหันต์ก็ 101,000 โกฏิแล้วแหม เดี๋ยว นั่นแหละ นี่ก็ประวัติอีกอันหนึ่ง อันเฮาก็สืบลึกเข้าไป เอา พวกบรรลุอรหันต์มาแบบใด ชาติใดมาแบบใดอีกเด้บัดนี้ นำเข้าไป ไหลเข้าไป โอ้ เขาเจ้าเฮ็ดมานำกันแบบนี้ สั่งสมไว้ คือพวกเฮาสั่งสมเดี๋ยวนี้แหละ ถือว่าทุกอย่างมีคุณค่า มีประโยชน์เบิดเด้อ ล้วนแล้วแต่เป็นของตนเบิด บ่ว่าร้าย บ่ว่าดี คือเฮาได้ยินฟังธรรมอยู่เดี๋ยวนี้ สมมุติว่าเฮาตายชาตินี้ไปค้างในสวรรค์ชั้นใดชั้นหนึ่ง เฮาสามารถต่อจากสวรรค์ชั้นนี้ ชั้นนี้ ชั้นนี้ ขึ้นบนไปเลย ถึงบรรลุไปเลยก็ได้เด้ และจึงบอกว่าสุตตะ การได้ยินได้ฟังสั่งสม อันเป็นหนทางที่สิพาตัวเองพ้นทุกข์ไว้ได้ เข้าใจอยู่ แต่ว่ากูเฮ็ดบ่ทันได้ตอนนี้ จักว่าล่ะ ว่าตายไปแล้วไปค้างในสวรรค์ชั้นใดชั้นหนึ่ง อยู่พรหมโลกอันใดอันหนึ่ง มันก็สามารถบรรลุข้างบนได้ โอ้ย หลายกะด้อเนาะ หนึ่ง ถือเอาเฉพาะพระรัตนตรัยอย่างเดียว คำสอนพระพุทธเจ้า พระพุทธเจ้าแปลว่าเจ้าแห่งผู้รู้จริงทั้งหมด จึงเรียกว่าพระพุทธเจ้า พุทธะแปลว่าจริงอยู่แล้ว จักบ่ เจ้าแห่งผู้รู้แห่งความจริงทั้งหมด ธรรมะคือความจริงที่พระศาสดานำมา พุทธะกับธรรมะ ถ้าสิแยกก็แยกบ่ออก เวลาเป็นอันเดียวกันนั่นแหละ สังฆะคือตนเอง คือตัวเฮาเองนั่นแหละ มีเฉพาะพุทธธรรมสงฆ์ อย่างอื่นไม่ถือ เข้าใจบ่ ท่านธรรมดา คือเฮาบ่มีความเชื่อว่าสิ่งศักดิ์สิทธิ์ทั้งหลายสิดลบันดาล ฤกษ์งามยามดีทั้งหลายสิดลบันดาล ลายมือลายตีนลายหยังก็แล้วแต่ มันบ่สนใจตัวนั้น เข้าใจบ่ล่ะ เฮาบ่ได้สนใจสิ่งศักดิ์สิทธิ์ เฮาบ่ได้สนใจโชคชะตา บ่ได้สนใจตัวนั้น เฮามั่นคงเฉพาะพระรัตนตรัย เห็นบ่ บ่บรรลุหยังก็ซ่าง ไปสวรรค์คือเก่า นั่นแหล้ว แม่นเจ้าสิฆ่าสัตว์ตุ้มๆ อยู่ก็ซ่าง ไปคือเก่า เพราะความคิดของพวกเจ้าบ่ได้ไปคิดถึงสิ่งอื่นเลย คิดถึงแต่ตัวนี้ จักว่าล่ะ นั่นแหละ บ่ต้องกังวลเด้อ คนที่มีอาชีพฆ่าสัตว์อยู่ก็ซ่าง คนที่มีอาชีพ มันเป็นอาชีพ ก็มันเป็นเรื่องของกรรมนำ เป็นวิบากกรรมของไผของมันนำ อาชีพบางอาชีพเขาบ่อยากเฮ็ด แต่ว่าก็ได้เฮ็ด พวกหาเรือหาปลา พวกหาปลา พวกหาหมึก พวกหากุ้ง เอาหลายๆ โลด มันจั่งซั่นแหล้ว มันเป็นวิบากกรรมของไผของมัน เรียกว่าวิบากวัฏ รับทั้งสัตว์ รับทั้งคนหา มันเป็นการให้ผลซึ่งกันและกัน ผู้หาปลาฆ่าไก่เป็นโรงงานจั่งซี้แหม เข้าใจบ่ล่ะ มันเป็นวิบากเด้ สำหรับที่ได้เฮ็ดร่วมกัน เจ้าของมันแท้ๆ คือเจ้าของมัน รู้จักบ่ เจ้าของคำสั่ง นั่นแหละ บ่ต้องกังวล คนที่มีอาชีพที่ ก็บ่แม่นว่าเฮาสิถึงเอาแต่ยอดอย่างเดียวดอก เป็นธรรมดา คือพวกเฮาก็เคยทำมาหากินฆ่าปูฆ่าปลามาก่อนทั้งเบิดนั่นแหละ เคยลัก เคยเฮ็ดผิดมาเบิดนั่นแหละทุกคน แต่ว่าเมื่อถึงเวลาแล้ว เมื่อถึงว่าอยากสั่งสมบุญก็คือต้องการทรงฌานเจริญฌานด้วยลมหายใจนี่เอง ถึงเวลาลู่ลมเลย เข้าการทรงฌานเลย นั่นแหละ ฝึกเอาตั๊ว เอาเวลานี้หากิน หากินไป ฆ่าไป เฮ็ดไป มันบ่ซั่น แต่ว่าเวลาทรงฌานก็ทรงไป นี่ มันสิค่อยๆ ผ่อนออกดอก อันแนวเฮาบ่อยากเฮ็ดนั่นนะ มันจะค่อยๆ ผ่อนออก เป็นไปเองดอก ขอให้ทุกคนอย่ากังวลแต่ละอันแต่ละอย่าง อยู่ในปัจจุบัน มันจะเว้าเปรียบเทียบนะ ห่วย โจรองคุลิมานยังหน่อยเด้ ฆ่าคนเลยเนาะ คือบรรลุได้อยู่ซั่น เพราะว่าคำว่าหยุดแล้วนี่ที่พระพุทธเจ้าให้ ถ้ายังไปคิดถึงอดีตว่ากูฆ่าคน กูฆ่าคนอยู่หั่น มันก็เป็นแต่อดีตและอนาคตไปเบิดตั๊ว อนาคตคือเศร้าหมองแม่นบ่ คิดถึงความว่าได้ฆ่าผู้นั้นได้ฆ่าผู้นี้แน่ ตอนนั้นถ้าได้ตายตอนนั้น อนาคตคือเป็นนรกนั่นแหล้ว แต่ว่านี่เพิ่นฟังคำพุทธเจ้า พุทธเจ้าบอกว่าอยู่ในปัจจุบัน อดีตคือสิ่งที่ผ่านไปแล้ว อนาคตยังมาบ่ถึง บ่สมควรสิคำนึงทั้งสองอย่าง เพราะอดีตกับอนาคตคือสิ่งเดียวกัน ให้รู้อยู่ในปัจจุบันเพียงลมหายใจเนี่ย เพิ่นบำเพ็ญความเพียรเพิ่นอยู่ 14 มื้อหนึ่งเด้ จั่งซั่นล่ะ 14 มื้อ ขนาดบรรลุแล้วได้บาดนี่ ไปบิณฑบาต เห็นบ่ วิบากกรรม เขาฟาดค้อนอยู่ขั้วโลกเหนือพุ้น พวกหัวใส่หัวเพิ่นคือเก่า มันแปลกบ่ล่ะ นี่บรรลุแล้วบัดนี้ เพิ่นก็รู้สึกซื่อๆ แต่เพิ่นบ่คิดบ่นึกอย่างอื่นอีก เพิ่นเข้าใจแล้ว จักว่าล่ะ เขาฟาดค้อนใส่หมากม่วงอยู่ทางใดแล้ว เวิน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 มาใส่หัวเพิ่น ปัวโลด เลือดอาบเบิดทั้งหัว เด็กน้อยดึกขว้างก้อนหินก้อนดินทางอื่นก็ยังมาใส่เข้าหัวเพิ่นนี่ นั่นแหละ แต่ว่าเพิ่นรู้แล้ว สิ่งทั้งหลายทั้งปวงเหล่านี้จะทำอะไรกับเราได้ เพราะคำว่าตัวตนไม่มีแล้วแก่เรา แน่ มันยังแต่ร่างกายรับเอาซื่อๆ นั่นล่ะ จั่งซั่นแหละ ไปบิณฑบาตก็บ่ค่อยได้กินดอก จนกว่าว่าพุ้นละ ได้ไปซอยคนออกลูก นางนั่นออกลูก อยู่ตั้ง 7 มื้อก็บ่ออก เจ็บท้องฮ้องโอยโอยอยู่ ในหนังก็เฮ็ดออกที่เกวียนเนาะ ในซีรีส์เนาะ บ่แม่นเกวียนเด้ อยู่ในหมู่บ้านเด้ ความจริงมันนั่นน่ะ เขาเฮ็ดจั่งซั่นก็จริงของเขาก็ได้ เพิ่นไปบิณฑบาตในหมู่บ้าน คนแตกหนีเบิด คนย้าน องคุลิมานมาแล้ว เท่านั้นน่ะ ผู้ปิดบ้านก็ปิด ส่องป่องเบิ่งน้อยๆ ก็ส่อง ผู้ปิดบ้าน ผู้หนีเข้าป่าก็หนีเด้ จั่งใด๋ ได้ยินแต่เสียงโอดครวญฮ้อง โอ้ย โอ้ย เจ็บอยู่ ก็เลยเข้าไปถามว่า เป็นอีหยัง ก็ล่ะ โอ้ย มันนี่เจ็บท้องออกลูกมา 7 มื้อแล้วล่ะ บ่ทันออกอยู่ ซั่น ด้วยจิตใจของเพิ่น เมตตา บ่อยากให้เขาเจ็บปวด เอ๊ะ เฮ็ดจั่งใด๋ดีเนาะ สิซอยเขาได้นั่น แล่นกลับคืนไปหาพระพุทธเจ้า พระพุทธเจ้าเลยบอกให้ใส่สัจจกิริยา เห็นบ่ อันแหละ เฮาจั่งท่องว่าเป็นคาถาออกลูกง่าย อัญญโตหัง ภคินี อริยายะ ชาติยา ชาโต นั่นแหละ พุทธเจ้าบอกทีแรกว่า ตั้งแต่อาตมาเกิดมาที่จะไม่เคยคิดทำร้ายบุคคลผู้ใดเลย ด้วยสัจจะอันนี้ ขอให้น้องหญิง ตลอดทั้งลูกในครรภ์ของน้องหญิงนะ จงได้รับความปลอดภัยสวัสดีโสภาคด้วยเถิด นั่นเพิ่นเป็นคนซื่อเด้ เว้าจั่งซี้บ่ได้ดอกพระเจ้าข้า ซั่น ตัวกับผมเองนี่ เกิดมานี่บ่รู้เรื่องอิหยัง ฆ่าคนมาจนทุกวันนี้ พุทธเจ้าก็เข้าใจว่า อ๋อ เฮาต้องบอกใหม่ เลยเอิ้นว่า ยะโตหัง ภคินี อริยายะ แต่กี้บ่มีอริยายะเด้ จักบ่ล่ะ ถ้าสิแปลเป็นภาษาเฮามันเข้าใจง่าย ตั้งแต่อาตมาได้บวชว่าจั่งซี้ก็ได้ จักบ่ล่ะ มันแปล ยะโตหัง ภคินี อริยายะ ชาติยา ชาโต ชาติคือเกิด ตั้งแต่อาตมาเกิดมา ที่จะจงใจ ตะกี้บ่ทันมีอริยายะ เข้าใจบ่ล่ะ บัดนี้เป็น ยะโตหัง ภคินี อริยายะ ดูก่อนน้องหญิง ตั้งแต่อาตมาเกิดมาโดยอริยชาติ แห่งการบวชนี้ ที่จะมีจิตใจทำร้ายเบียดเบียนให้ผู้ใดนี่ เสียชีวิตและทรัพย์สินนั่นนะ เป็นอันไม่มี ด้วยสัจจะวาจานี้ ขอน้องหญิงตลอดทั้งบุตรในครรภ์ของหญิง จงได้รับความสวัสดีโสภาคด้วยเถิด ได้คำนี้มาแล้วก็จั่งแล่นมา ก็เลยถามเขา เขาก็เลยเฮ็ดอันผูกผ้าเป็นซี่แกไว้ เป็นซี่แกไว้ หาตั่งไม้เพิ่นนั่ง เพิ่นก็นั่ง แล้วเพิ่นก็อัน ยะโตหัง ภคินี อริยายะ นั่นแหละ ชาติยา ชาโต ชานาภิชานามิ สัญจิจจะ ปาณัง ชีวิตา นี่ โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ สุดคำเว้าปุ๊บน่ะก็ออกมาเลย ปลอดภัยทั้งแม่และลูก แล้วก็ละ หลังจากนั้นมาก็เริ่มเป็นผู้มีลาภสักการะเกิดขึ้น บางคนงัวควายออกลูกก็ไปเอาน้ำล้างตั่งแล้วไปราดหัว อย่างก็ละ น้ำล้างตั่งเพิ่นนั่นแหละ ก็จั่งซั่นแล้ว เห็นบ่ มันเลยมีแนวจั่งซั่นมา เห็นบ่ มันเลยเป็นคือน้ำมนต์น้ำหยังไปเลยเด้ แต่ว่าเขาเจ้าก็ทำด้วยความเคารพนี่ล่ะ นั่นซั่นแหละ แต่ว่าเพิ่นบ่ได้เฮ็ดเป็นน้ำมนต์ เพิ่นบ่ได้เฮ็ดเป็นนั่นดี แต่ความเชื่อของเขา เข้าใจบ่ล่ะ นั่นแหละ นี่ก็อย่างหนึ่ง นี่พูดถึงพระ อันนี้ชื่อหยังล่ะ ลืมล่ะ เมื่อกี้นี่แหม พระหยังชื่อว่าเมื่อกี้นี่ องคุลิมาน โอ้ย ช่วงนี้ก็ปากบ่เป็นเนาะ กูก็เงิดหลาย เว้าไปซื่อๆ มันตัดคำออกเลยก็มีเด้ รู้จักบ่ ก็กระซิบให้แน่ละเว้ย องคุลิมาน นี่แกก็ไข้ จักมื้อหนึ่งข่อยเงียบไปเลย พวกเจ้าสิรู้สึก รู้จักบ่ล่ะ แงะให้แหน่จักหน่อยแน่ละเว้ย ตั้งแต่ผู้เขาเจ้าสวดปาฏิโมกข์ เขาเจ้ากึกหนึ่ง ผู้หนึ่งต่อยขึ้นโลดเนาะ นิ่งไปเลย นั่งตายไปเลย คงดีแล้ว พวกเจ้าก็หาแก้วมาขั่วไว้ พอได้หาเงิน เนาะ ตาสิน เอาวะ เจ้าตัวเป็นแล้วตัวตาย พวกอยากเฮ็ดอันนั้นเฮ็ดอันนี้ พวกเจ้าอยากเอาตัวเป็นหรือตัวตาย ถ้าเอาตัวเป็นมันเว้าได้ด่าคนอยู่เด้ ถ้าเอาตัวตายมันบ่ปากเด้ มีแต่ความขัง แม่นบ่ล่ะ อันนี้มันงุ้มไว้นี่แล้วมันก็ขังตั๊ว เฮ็ดแก้วมันงุ้มไว้เนาะ แต่พวกอยากเฮ็ดนั่นอยากเฮ็ดนี่ อยากปั้นหุ่นปั้นห้อยนั่น สูสิเอาเป็นตัวเป็นหรือตัวตาย ก็ยังถามอยู่ มันบ่เข้าใจหยังเด้ อันพวกอยากอัน จะเฮ็ดรูปเหมือน เฮ็ดไปหยัง กูบ่ได้ขังจักแม่น กูก็สิตายอยู่ของกูอยู่ นั่นแหล้ว พวกนี้บ่เข้าใจหยังดอก ตัดรอนอายุเพิ่นบ่จักบ่ แต่นี่เฮาก็เสี่ยงใส่อันแผ่นดินไหวอยู่นี่ ถ้ามันบ่ไหว คนรอดได้ เฮาสิตาย เข้าใจบ่ จั่งซั้นตั๊ว ขนาดนั้นเด้อ บ่ได้ว่าสิสะออนจักเม็ด นั่นแหละ แลกกัน มันบ่เข้าใจดอก ซ้ำหมู่นี่ เบิดที่เว้าอยู่นี่บ่เข้าใจดอก อันที่ฟังอยู่เดี๋ยวนี้บ่มีไผเข้าใจได้ดอก เอา แต่นั้นกูแลกกับมึง แม่นบ่ล่ะ ก็เฮ็ดนะ จั่งซั้นแหละ เกิดหรือบ่เกิด เดี๋ยวรู้เรื่อง ถ้ามันบ่เกิด กูตาย กูก็เอา อยากว่าล่ะ ว่าแต่คนอื่นบ่ตาย แน่ จั่งซี้ บ่รู้เรื่องหยังดอกว่า นั่งฟังอยู่นี่ นั่นแหละ เรื่องเว้าให้กำลังใจพวกที่ว่าเคยเฮ็ดบาปเฮ็ดอันนั้นอันนี้มา คือจั่งองคุลิมาน เคยฆ่าคนมา มันหังกรรมใหญ่ตั๊วนั่นน่ะ กรรมหนักตั๊ว ฆ่าคนเป็นคนซ้ำ แม่นบ่ซั้น เพิ่นก็ยังบรรลุได้ ภาษาหยังกับฆ่าเป็ดฆ่าไก่ฆ่าปูฆ่าปลา ก็เลยบ่ต้องนำเข้ามาดอก นำเข้ามาเมื่อไหร่ คิดถึงเมื่อไหร่ กังวลเร่าร้อนเมื่อนั้น ฉะนั้นสิ่งที่เป็นอดีตมันผ่านไปแล้ว อย่านำเข้ามาคิด อนาคตมันบ่ถึง ถ้าพวกเจ้าคิดถึงอดีต อนาคตก็เกิด ภพก็เกิด ให้รู้อยู่ในปัจจุบันนี่ ทรงฌานเจริญฌาน หยุดความคิดไว้ ฝึกให้มันเซาคิดไว้เรื่อยๆ เรื่อยๆ เรื่อยๆ แล้วมันก็สิเห็นความคิดเองดอก อ๋อ ความคิดก็บ่เที่ยง บ่เป็นของเฮาเองดอก ได้เห็นความบ่จีรังยั่งยืนของความคิดดอก จิตก็อยู่แต่จิต คิดก็อยู่แต่คิดดอก บาดนี้เนี่ย มันก็แยกของมันเองดอก เว้าให้กำลังใจซะ พวกอันที่ว่าฆ่าสัตว์จั่งซั้นจั่งซี้ องคุลิมานฆ่าคนตั๊ว แม่นบ่ล่ะ หรือพวกทำแท้งก็คือกัน ไปตกใจหยังแท้ มันก็ส่ำกันกับฆ่าเป็ดฆ่าไก่นั่นน่ะ จักบ่ล่ะ นางอัมพปาลีฆ่าหลายตั๊ว คือว่าบรรลุพระอนาคามีพุ้น แม่นบ่ล่ะ แล้วจั่งมาออกลูกไว้เป็นโสเภณี นั่นก็คือนางสิริมากับหมู่นี้เด้ครับ ลูกพระเจ้าพิมพิสาร สิริมากับหมอชีวกเลยซะ จั่งซั้นแหละ อย่าไปตกใจเถาะ มันธรรมดา มันผ่านไปแล้ว คือเฮากันจี้ตั๊กแตนนั่นแหละ ฆ่าบักหอยนั่นแหละ เอาเพิ่นคือบรรลุซั่นเนาะ ถ้าสิเว้าถึงเรื่องนางสิริมาเนี่ย ทั้งเนรคุณผู้อื่นพุ้นตั๊ว ยังเข้าใจว่าเจ้าของเป็นเมียเศรษฐีอันนั้นตั๊ว เย่อหยิ่งจองหองเข้าไปอีก เขาเซา เขาจ้างมาหมื่นกหาปณะ มาเป็นเมีย มาเป็นเมียแทนซะก่อน เขาอยากไปทำบุญกับพระพุทธเจ้า แม่นบ่ล่ะ ชื่อว่าใดคือนางอันนั้น แล้วซ่า ถามผู้ใดก็ซึ่งเลิงโดด อุลตร้าแมนนะ จักว่า นางอุตรา เอานี่ ฝึกวิทยายุทธเก่งแล้ว สามารถนั่งหลับได้ นางอุตรา จั่งซั้นแล้ว บัดลาวบรรลุโสดาบันลาวก็เลิกอาชีพนั้น แต่ว่าลาวป่วยแล้วก็ตายนั่นแหละ เนี่ยมันมีเรื่องเกี่ยวเนื่องยาวเข้าไป นางอุตรา จ้างมาเป็น จ้างโสเภณีอันนี้ มาเป็นเมียแทนเจ้าของ นางนี่งามอยู่แล้ว เป็นที่ปรารถนาของหลายคนนี่แล้ว นางอุตราเนี่ย ก็เลยจ้างเอาไปเป็นเมียแทน ขอ 15 มื้อ หลังก่อนสิออกพรรษา นิมนต์พระพุทธเจ้ามา เพิ่นก็มุกขมุมเป่าไฟ ขี้ถ่านไฟ ขี้ทงขี้เถ้า ลูบผม สีหน้า มันก็ดำแล้ว สิริมาเพิ่นก็เข้าใจว่าเพิ่นเป็น หลงตัวเองว่าเป็นเมียเศรษฐีอีหลีติ ไปยืนอยู่หน้าต่างเด้อ ก็ยิ้มยิ้มแย้ม หัวเราะต่อกับสิคิกๆ ไปสะกิดผัวเขามาเบิ่งพร้อม เบิ่งดูนั่น เมียเจ้า เป็นตาเอาอยู่เปล่า จั่งใดเขาก็เป็นตัวจริง อันตัวปลอมมันของเล่นดอก เข้าใจบ่ล่ะ ของเล่นอันนั้น มันบ่สู้ของจริงเขาดอก จั่งซั้นแหล้ว เห็นเขายิ้มนำก็เข้าใจว่าเขาสิฮักเจ้าของ ได้กัดลงมากับ มาตักน้ำต้มเนยใส เทราดหัวลาวเด้อซั้น นางอุตรา แล้วลาวเข้าใจแล้ว ลาวแผ่เมตตาอยู่ตลอด ด้วยอำนาจแห่งเมตตาของเพิ่นเอง กับสัจจะ สัจจะกับเมตตา จักว่านี่ ถ้าเราโกรธบุคหญิงผู้นี้อันเป็นผู้มีคุณแต่เรา เห็นบ่ มีคุณอีหยัง มีคุณเพราะว่าจ้างเขามาเป็นเมียแทนผัว แล้วถือว่าเป็นคนมีคุณเด้นั่น นี่คือสัจจะ นะครับ ขอให้นางมันจงลวกจงทำลายให้เสียโฉม หรือมีอันเป็นไปอย่างใดอย่างหนึ่งครับ แต่หากเราไม่โกรธนี่นะ น้ำนั้นจงเย็นเถิดนะ มันก็เย็นอีหลีจั่งซั้นแหล้ว เอามาราดหัวเพิ่นถึงสองขันหมดเด้ ขันแรกราดทางหน้า ไอ้ทางหลัง เอาทางหลัง แล้วก็มานั่ง แล้วหันหน้ามาใส่ แล้วก็จึ้งใส่ จึ้งใส่บ่แม่นโมโหเด้ แผ่เมตตาให้ ตักอีก ราดลงใส่หน้าลาว ลงทางนี้ พวกนางทาสบริวารคนใช้ตีนถีบเอาติบาด เจียกดินอมลอมอมลอมไปติ ปานนั้นยังแล่นไปกอดเขาไว้เด้ บอก โอ้ย อย่าทำหญิงสิริมาเป็นผู้มีคุณแก่เรา พุ้นน่ะ เห็นบ่ เอาไปกอดไว้กันไว้นะ เป็นกูเบิ่งเลย กูปาดคอแม่งโลด กูสอนเด้เนาะ ผู้นั้นเป็นผู้มีคุณแก่เรา เห็นบ่ล่ะ มันจั่งได้สติฟื้นขึ้นมานะ ก็ว่าขอโทษ ที่จริงคำว่าขอโทษบ่แม่นขอโทษจากใจจริงเด้ ขอโทษย้านถืกตีนตาย พวกนั้นผู้ถือโดนฟืนไว้สิฟาดนี่ก็มีอยู่ อย่างก็ล่ะ พวกคนใช้เขานั่นน่ะ โดนฟืนเขาถือไว้นำ มึงปล่อยมาเมื่อไหร่ กูจะเมี้ยนมึงเมื่อนั้น เห็นบ่นะ ขอโทษเพราะว่าย้าน ย้านเจ็บ ย้านตาย ย้านเสียโฉม เข้าใจบ่นี่ สิริมานี่ก็ดี ก็เลยขอโทษ แล้วเพิ่นก็มีปัญญาชาญฉลาดบัดนี้ ถ้าบิดาของเราอดโทษให้แก่เธอ เราก็อดโทษตามบิดาของเราได้ เข้าใจว่าเป็นเศรษฐีมันเด้ เป็นเมณฑิกาเศรษฐีหรือสุมนาเลย ลืมชื่อแล้ว เข้าใจว่าเป็นผู้นั้นหรือเป็นพ่อ ที่ไหนได้คือพระพุทธเจ้า พรุ่งนี้บิดาของเราจะมา เห็นบ่ ถามไปถามมาบิดานั่นคือใด คือพระพุทธเจ้านะ เพิ่นก็พาเข้าเฝ้าพระพุทธเจ้า ของคนบ่เคยทำบุญเนาะ ขนาดบ่เคยทำบุญเด้ พุทธเจ้าเทศนาให้ก็เลยบรรลุพระโสดาบัน เห็นบ่ แต่ว่ากลับไปก็ป่วย นั่นแหละจั่งว่ามันมีภิกษุองค์หนึ่ง ภิกษุองค์นั้นในสมัยปลายสมัยของพระพุทธเจ้ากัสสปะ เคยท่องกุศลาธัมมา อกุศลาธัมมานั่นแหละ เป็นปลาดุก ภิกษุองค์หนึ่งกำลังท่องบทกุศลา คืออภิธรรม นั่นบ่ล่ะ แต่ปลาดุกตัวนั้นลอยไปตามข้างเรือไปฟัง หลังจากไปถึงข้างสระของเขาจอดเรือ เด็กน้อยหาปลาเอาส้อมสักตายซ้ำ ไปเกิดสวรรค์ แล้วภิกษุนั้นเรามาเกิด ไอ้เทวดาปลาดุกผู้นั้น เทวดาอันนั้น เลยมาเกิดในสมัยพระพุทธเจ้าเฮาโคดมนี่ ไปบิณฑบาต หลังจากนั้นนางสิริมาเริ่มใส่บาตรเด้ เข้าใจบ่ล่ะบาดนี่ เริ่มใส่บาตร มื้อสองมื้อ แล้วก็ป่วย ปากก็เป็นเตอะๆไป ตานั่นนี่ ขนาดนั้นยังงาม นั่นหมายถึงภิกษุองค์นั้น ภิกษุปลาดุก ภิกษุดุก หลวงพ่อดุก มันจึงสิจื่อได้ จั่งซั้นแหล้ว หลวงพ่อดุก แล้ว โอ้ย กินบ่ได้ นอนบ่หลับบัดนี้ เกิดความเร่าร้อนกระวนกระวายด้วยราคะ เห็นบ่ มีความปรารถนา ป๊าดโธ่ ขนาดป่วยยังงามขนาดนี้ สิว่าบ่ป่วยสิขนาดใดเด้อบัดนี้ นั่นแหล้ว ต่อไปอีก 7 มื้อตายติ พุทธเจ้าบอก อย่าฝัง แล้วก็อย่าเผา ให้เอาไปถิ่มไว้ในป่าช้าผีดิบจัก 4-5 มื้อ มันก็ขึ้นอืดแล้วคนเนาะ เปื่อยยำยางอยู่แล้วบาดนี้ เพิ่นก็เอิ้นประชาชนชาวเมืองมาแล้ว พุทธเจ้ามาบาดนี้ เพิ่นก็ไล่ภิกษุดุกนั่น ไล่อันหลวงพี่ดุกนั่นไป จักว่า ให้ไปนั่งใต้ร่มได้บ่ แล้วก็แถมซ้ำให้นั่งเอาหัวเข่าจุอีก ธรรมดาบ่ มึงนั่งอยู่หั่น เพิ่นก็เทศน์ไป กุศลาธัมมา สิ่งที่เป็นนี่เป็นกุศล อันนี้เป็นอกุศล อันนี้สิ่งที่เป็นกุศล สุขหรือทุกข์ทั้งหลาย ล้วนแล้วแต่เฮาสั่งสมบุญเข้ามา ก็กุศลาธัมมา กุศลาธัมมา อัพยากตาธัมมา สุขายะเวทนาจะ สัมปยุตตาธัมมา นั่นเป็นภาษาเพิ่น ภาษาเฮาว่าจั่งซี้ เนี่ย อันนี้เป็นกุศลคือความเฉลียวฉลาด อันนี้เป็นอกุศลคือความโง่ ทำแล้วก็ทำให้ตัวเองเดือดร้อน อัพยากตาธัมมา อันนี้คือยังสิ่งที่เป็นกลางๆ อยู่ ทั้งที่เป็นกุศลและไม่กุศลก็ไม่ใช่ แต่กุศลนี่ทำให้เกิดสุขนี่ สุขายะเวทนายะสัมปยุตตาธัมมา อสุขายะเวทนายะ อันนี้สิเป็นสิ่งที่เป็นอกุศล ทำให้กังวลและเร่าร้อน เพิ่นก็ใส่เทศน์ไปนั่นแหละ นั่นแหล้ว ผู้นั้นก็นั่งดมอยู่ตี้ นั่งดมกลิ่นศพมันน่ะ ศพนางสิริมานั่นแหล้ว เทศน์จบก็บรรลุอรหันต์เลยพอดี หลวงพ่อดุกนั่นนะ หลวงพ่อปลาดุก ก็เลยบรรลุอรหันต์ตั๊ว เอาวะละบาดนี้ซั่น เฮ้ย ไปอย่างใหญ่เลยบาดนี้ นั่นตั๊ว นั่นแหละ เลยมีการสวดอันกุศลามาเลยเท่าซุมื้อนี้ ที่จริงพระพุทธเจ้าเทศน์บอกสอนคือเฮาเทศน์เดี๋ยวนี้แหละ บัดสมมุติว่าฝรั่งเอาไปแปลนี่ก็สิมาท่องเอาคำแปล คำเว้าเฮานี่ เปรียบเทียบ จักบ่ล่ะ จั่งซั้น หลายๆ อย่างก็ให้กำลังใจแต่ละคน สิ่งที่มันผิดพลาดไปแล้ว บ่ต้องไปกังวลถึง จักบ่ล่ะ จะไปนำเข้ามา องคุลิมาลฆ่าคน 1,000 กว่าคน บ่แม่น 999 บ่แม่น ยืนยันว่าบ่แม่นเลย ตำราเขียนว่าจั่งซั้น เพิ่นฆ่าทีแรก เพิ่นเอาไปเสื่องไว้นำโกนไม้ ซอกหลืบ นกเอาไป หนูเอาไป สัตว์เอาไป ลืมหม่อง เลยเฮ็ดแนวห้อย องคุลีแปลว่านิ้วมือ จักบ่ล่ะ โจรผู้มีคุงงิ้ว ก็เลยเฮ็ดห้อยจั่งซี้ไว้ นั่นแหละ จั่งซั้น เพิ่นก็ยังบรรลุได้ นางสิริมาเป็นโสเภณีแท้งลูกนับบ่ได้แล้วนั่น ก็ยังเป็นอริยะโสดาขึ้นไปได้ จักบ่ล่ะ นางอัมพปาลีหลายกว่านั้นอีก บรรลุอนาคามี บ่แม่น อนาคามีตอนมีชีวิต ตอนใจขาดพอดีได้อรหันต์ แล้ว สันตติอำมาตย์ จั่งสิจักทีบหยัง ฆ่าเป็นแสนทั้งหลายคักเนาะ พระเจ้าพระเสนสั่ง ฆ่าเป็นแสนกว่าพุ้นเด้นั่นน่ะ ธรรมดาบ่ พวกนิครนอีกกลุ่มหนึ่งเด้ บ่แม่นกลุ่มนี้ บ่แม่นกลุ่มครูทั้งหกเด้ บ่แม่นพวกหกนี่ อีกต่างหาก อีกกลุ่มหนึ่งต่างหากพวกนี้ แล้วก็ยังบรรลุอรหันต์ตั๊วเนาะ มื้อสิบรรลุแหมยังเมาอยู่เทิงคอช้างสะเลงเงอยู่ ยกมือพนมขึ้นก็คือผีนี่ เดวสักลากขึ้น แต่คนเคารพพระพุทธเจ้าจักว่า แล้ว ว่านางสนมตายตี้ บ่าย 3 ตั๊วแล่นออกไปหาพระพุทธเจ้า เพิ่นฮู้จักว่าบ่าย 3 พุ้นเด้ บ่าย 3 โมง พุทธเจ้าเทศน์สี่ค่ำเด้ล่ะ บรรลุอรหันต์ แต่ว่าก็ตายในมื้อนั้นเด้ เป็นหยังคือว่าบรรลุอรหันต์ เขาเจ้าเอาไปเผาแล้วกระดูกเป็นพระธาตุ เฮาฟังเบิ่งคือง่ายอยู่เนาะ เอาง่ายๆ นี่แหละ อย่าไปเว้าเรื่องอดีตลาวเถาะ มันสิเป็นตายากโพด อดีตคือแบบนี้นี่ มันกำลังฉุดอยู่นี่ เห็นบ่ครับ นี่ฝึกทั้งได้ความอดทน ทั้งได้ความเพียรเด้ สูนให้หลวงพ่อปานใดก็ได้อดเอา เนาะ ย้านถืกไล่หนี เครียดปานใดก็ได้อดเอา นี่เห็นบ่ ทั้งความอดทน ทั้งความเพียรพยายาม มันตั้งลำได้เทื่อหน้า เนาะ จักแล้วมัน จักมันสิไปเอาเมียทางใดก็บ่รู้แล้ว เนาะ ตัดสิน บ่แน่ดอก บ่แน่จักอย่าง ให้กำลังใจคนที่เคยทำผิดพลาด คนที่บ่เคยผิดพลาดบ่มีดอก ถ้ามันดีมันบ่มาเกิดดอก ไผก็เลยเนาะ ตัวเฮาเองถ้ามันดีมันก็สิมาเกิดหามันหยัง มาเว้าอยู่นี่บ่ ซั่นแหละ ให้กำลังใจคนที่เคยผิดเคยพลาด บางคนฆ่าผัวไปบวช ภิกษุณี ใช่ก็ล่ะ บางคนหนีแล่นนำผัว เขาจะเอิ้นแล่นนำกันตะกี้เนาะ ได้ลูกสอง ว่าสิพากันมาเยี่ยมบ้าน ผัวถืกงูกัดตาย หนีไปสิข้ามแม่น้ำ อุ้มลูกผู้หนึ่งข้ามไปแล้ว พุ้นลูกน้อยเอาไปข้ามฝั่งพุ้น ลูกใหญ่เอาไว้พี้ นกอินทรีไปเอาลูกบินหนี ไล่เด้อซั่น ลูกใหญ่ก็จะว่าแม่เอิ้นโดดลงน้ำตายซ้ำ ก็เป็นบ้าไปทีละ ปตจาราเนาะ ขับรถดอก ถ้าว่าเอิ้นชื่อมาก่อนนั่น ถ้าว่าไผฮื้อนั่น เซิงเหลิงเซเว เนาะ อันนี้ครับ อันนี้ แต่เอิ้นถามมันชื่อใดฮื้อ โอ้ย เฮ็ดตาลอยๆ ย้านแต่ถาม จั่งซั้นแล้ว นะ ภิกษุณีบางองค์ถีบผัวลงเหว ไปบวชบรรลุอรหันต์ เห็นบ่ล่ะ นางโจร 500 นั่นคักตั๊ว ผู้หญิงโจรก็มีเด้ บ่ธรรมดาเด้ จั่งซั้นแล้ว เป็นอย่างนี้ มื้อนี้สนับสนุนคนเลว ให้เป็นคนดี ส่ำพวกเฮาบ่ทันได้มีหยังผิดพลาดหลายดอก ส่ำมื้อนั้นน่ะ เขาทั้งฆ่าคนทั้งปล้นจี้ มันธรรมดาบ่ จั่งซั้นแล้ว นายโจรฆ่ามันสิเฮ็ดหยังจักเทื่อ พระสารีบุตรไปเทศน์โปรดเอาไหม บรรลุอนาคามีว่าซั่น อนาคามีอยู่ตอนนั้น แต่ว่าใจสิขาดเข้าอรหันต์เลย จั่งซั้นแล้ว และอย่ากังวล อย่าน้อยใจ อย่านำเข้ามาในเรื่องที่มันเฮ็ดให้เจ้าของเร่าร้อน ให้อยู่คำว่าปัจจุบัน อ้าว เมื่อถึงเวลาทรงฌานก็ทรงติ เบิ่งลมก็เบิ่งลมไปติ ภาวนาก็ภาวนาไป สวดมนต์ก็สวดไป ก็สิไปสนอิหยังกับมัน สิไปคิดมาให้มันเร่าร้อนกังวลเฮ็ดหยังเนาะ นั่นแหละ ที่ดีที่สุด ที่เฮ็ดง่ายที่สุดคือลมหายใจ บ่เลือกกาล บ่เลือกเวลา บ่เลือกสถานที่พร้อม มีแต่ความคิดของเฮาน้อมเข้ามา ทำความรู้สึกตัวอยู่ในลมหายใจโลด ทรงฌานโลด บัดสิตายมามันหังชินกับสิ่งนี้เองดอก เข้าใจบ่ล่ะ เอา สมาทาน